ইয়া আরহামার রাহিমিন, আমাদের রাষ্ট্রে যাবতীয় দুঃখ কষ্ট, আপত্তি, বালা, মুসিবত, অ্যাক্সিডেন্ট থাকি হেফাজত ফরমাও। বারবার যাবতীয় অনিষ্টকারী দুশমনের দুশমনি থাকি হেফাজত ফরমাও। যাবতীয় অসুখ বিসুখ থাকি আমাদের হেফাজত ফরমাও। ইয়া আরহামার রাহিমিন, বিশেষ করি এই মহামারী করোনা ভাইরাস থাকি আমাদের হেফাজত ফরমাও। ইয়া আল্লাহ, যারা আক্রান্ত হয়েছে তাদের পরিপূর্ণ সুস্থতা দান ফরমাও। ইয়া আল্লাহ, যারা অসুস্থ তাদের শিফায়ে কামিলা নসিব ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, যদিও আমাদের কাছে কোনো চিকিৎসা নাই, ব্যবস্থা নাই, কিন্তু আপনার কাছে সব চিকিৎসা এবং ব্যবস্থাপত্র আছে, ইয়া আল্লাহ। ইয়া আরহামার রাহিমিন, কুদরতিভাবে আমরারে হেফাজত ফরমাও। আমরার গুনাহের কারণে কষ্ট দিও না, ইয়া আল্লাহ। জান মাল ইজ্জত আবরুর হেফাজত ফরমাও। আল্লাহুম্মা আমিন। দেশে বিদেশে আমরা যে যেখানে আছি, সবাইরে সহি সালামতে সুস্থ অবস্থায় দিন গুজরানের তৌফিক দান ফরমাও। আল্লাহুম্মা আমিন। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, আমরার পক্ষ থাকি অসংখ্য অগণিত দুরূদ আর সালাম এই মুহূর্তে সোনার মদিনায় পৌঁছাই দাও, ইয়া আল্লাহ। আল্লাহুম্মা আমিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. اللهم آمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا برحمتك يا آمين، آمين يا رب العالمين. آمين. আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। Welcome to Sylhet to London. এই মুহূর্তে আমরা লাইভো যে সকল ভিউয়ার্স জয়েন্ট অইছইন, আমরা সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আপনাইনতরে অভিনন্দন, শুভেচ্ছা জানাইয়ার, ধন্যবাদ জানাইয়ার। আমরা সিলেট শাহজালাল রহমতুল্লাহ আলাইহির স্মৃতি বিজড়িত দরগা মসজিদো অবস্থান করিয়ার। তো আমরা আপনারার দোয়া সরাসরি লাইভ হুনাইছি, সংক্ষিপ্ত আকারে দোয়া অইছে, 2 মিনিটর ভিতরে দোয়া শেষ অওয়ার দায় গিয়া হয়তোবা অনেকে এখন বর্তমানে আপনারা জয়েন্ট অইছইন, সবে দোয়াত শরিক অইতা পারছইন না। ইনশাআল্লাহ আমরা আগামীতে, আগামী সপ্তাহত আবার সিলেট দরগা মসজিদর মুনাজাত সরাসরি লাইভ করমু সিলেট to London page থাকি। আপনারা ইনশাআল্লাহ আমরা চাই যে সারা বিশ্ববাসী, আমরা বর্তমানে যে রোগ একটা করোনা ভাইরাস মহামারী রোগ সারা বিশ্বত ছড়াইছে, এমনকি আমরা বাংলাদেশো বিরাট আকার ধারণ করছে, বিরাট আকার ধারণ করছে। আমরা চাইমু যে আল্লাহ সুবহানাহু ওয়া তাআলা আমরার ই রোগ থাকি আমরা মুক্তি দান করতা। আর মাস্ক সবে আপনারা, সবে বিশেষ করি আপনারা মাস্ক ব্যবহার করবা। আর বিশেষ করি আমার মাস্ক নাই, আমার মাস্ক নামাজ থাকি বার অইছি, আমরা মসজিদো আছি, মসজিদো থাকা অবস্থায় আমরা মাস্ক, সবে মাস্ক খুলিয়াউ নামাজ পড়ছি। তাতে আমার গেছে মাস্ক আমার গেছে আছে, আমি বর্তমানে মুখো মাস্ক দিছি না। তো ওটাও আপনাইনতর গেছে থাকবো, সবে প্রার্থনা করউক্কা আল্লাহ সুবহানাহু ওয়া তাআলার গেছে যে আমরারে আল্লায় ই করোনা ভাইরাস নামক মহামারী থাকি, রোগ থাকি আমরারে শিফা দান করতা। আপনারা সবে নিজর ঘরো, মসজিদো, যে যেলা পারইন, যারা বয়স্ক যারা আছি, 50-র ঊর্ধ্বে যারা, তারা আমরা যেন মসজিদো, আমরা জানো যে আমরা আলিম উলামা সবেও কইছইন, সব বড় বুজুর্গ অকলে কইছইন, গতকাইল আল্লামা মামুনুল হকেও কইছইন যে যারা বুজুর্গ আছইন, 50-র উপরে যারা ঊর্ধ্বে বয়স, তারা আপাতত কয়টা দিনর লাগি আপনারা ঘরো থাকিয়া নমাজ পড়উক্কা। আর আমরা যারা আছি, যারা চেষ্টা করমু ঘরো পড়বার লাগি, মসজিদো আইলে, এখন দেখউক্কা আমরা দরগা মসজিদো আছলাম, জাস্ট খালি সুন্নত, কেউ সুন্নত পড়ার কুনু ইনো অনুমতি নাই। আপনারা আইবা, যেউ যারাও আইছইন, নামাজ পড়াত আইছইন, নামাজ পড়া বাদে জাস্ট জুম্মান ফরজটা পড়ছইন, ফরজ পড়িয়া আবার সব গেছইন গি। সুন্নত গিয়া, সুন্নত আগে, আগর সুন্নত, এখন বাদিল জুম্মা সুন্নত বাদে পড়বা। এর আগে সুন্নত পড়ার কুনু ইনো নিয়ম নাই। প্রত্যেকটা মসজিদো আমরা চাইমু যে ওলা আপনারা নিয়ম, সবে নিয়ম পালন করবা, যাতে ঘরো গিয়া আপনারা সুন্নত নামাজটা পড়িলবা, যেলা যে আপনার আমার দ্বারা যে একজনর গেছ থাকি আরেকজন ছোঁয়াচে রোগটা না ছড়ায়। তো আমরা ইতিমধ্যে লাইভ থাকি বিদায় নিয়ার গি। সব ভালা থাকবা, সবে শেয়ার দিবা। আমরা দোয়াটা সংক্ষিপ্ত আকারে অইছে, অর্থাৎ আমরা দোয়া, সম্পূর্ণ দোয়া আপনারা যারা বর্তমানে জয়েন্ট অইছইন সবরে আপনারে হুনাইতাম পারছি না, আপনারা ইনশাআল্লাহ আগামীতে শরিক অইবা। সব ভালা থাকবা। আর সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আপনাইনতর সবর লাগি দোয়া রইলো ও শুভকামনা রইলো। আপনারা সব হেফাজতে থাকবা। আসসালামু আলাইকুম রহমতুল্লাহ।